반갑습니다. 여럿이 모여서 수다를 떨 때는 즐겁던 이야기가 여기서 이야기를 하자니까 좀 쑥스럽습니다. 혹 말이 빗나가서 바람풍 하더라도 바람풍으로 이해해 주시기 바랍니다. 저는 남희라고 합니다. 외자입니다. 써니가 겪은 사소로운 이야기, 이렇게 수필을 인식하고 있는 분이 많다고 합니다. 실은 수필만이 아니라 시나 그림이나 노래나 세상에 존재하는 모든 작품은 다 작가가 겪어서 아는, 작가의 인식 안에 있는 경험에서 우러나오는 것들이라 합니다. 한데 그 중에서 가장 직접적인 것이 수필이라서 그래서 어떤 건 사소해 보이기도 하고요. 오늘 제가 드리고자 하는 모닥불 피우는 이야기도 그런 범주에 든다고 볼 수 있습니다. 인연이의 눈을 번쩍 뜨이게 할 이렇다 할 독백이거나 고백이라거나 독특한 체험치가 아닌 그냥 있었던, 그리고 현재에도 있는 한 가족이 시골집에서 하룻밤을 보내는 평범한 이야기입니다. 하지만 이 글의 화자는 묻고 있습니다. 사람이 살면서 살아가는데 가장 중요한 것이 무엇인가? 그 대답으로 한 가족의 행복한 모습을 보여줍니다. 모닥불 피우는 밤, 들락거린다. 파리, 모기, 날파리들까지. 마치 방이 전애들의 성역이나 되는 듯이 어스름을 쫓아 온 방안을 휘젓고 다닌다. 약을 뿌린다. 숨어있던 모기까지 나와서 날개짓에서 비행기 소리가 나도록 설치된다. 모기장을 친다. 지구의 시줄과 날줄로 촘촘히 얽힌 생이들이 발을 내린다. 사람 냄새를 맡았는지 먼 듯 가까운 듯 앵앵거린다. 이 몹쓸 인간들아, 저들이 격리되는 공간을 성토하는지 모르겠다. 모기를 찾아서 인간인 내 귀는 밝아지고 눈은 흐리다. 눈빛은 청각을 따라 헤매지만 오리무중 모기장 안을 다 돌아도 모기는 보이지 않는다. 맞는 설산 융프라우의 동굴 벽을 만지듯이 모기장의 벽을 더듬는다. 손뼉을 쳐본다. 부질없다. 어둑한 구석마다 안개 같은 모기약 분무를 또 날린다. 어머님이 계실 때는 마냥 편안하던 집이 이젠 반달마냥 한쪽이 비어있다. 자식들이 세상 따라 다 도시로 나가버려서 내내 연한 쪽빛이나 서려있는 빈집이다. 주말에나 열흘에나 한 번 와서 안부를 물어보지만 맞아주는 이도 어여가라고 손저어주는 이도 없으니 집은 언제나 큰 나무 그늘처럼 호젓하다. 이제는 일가가 다 모이는 명절이나 제삿날에나 사람 사는 집이 된다. 큰 며느리인 나는 며칠 전부터 분주해진다. 비워뒀던 집을 그냥 둘러볼 때는 예사던 것이 묵어가야 할 때는 치우고 손질할 일이 많다. 제 방을 정리하다 그다음은 비로 푸대를 발견했다. 아, 어머님 생전에 손질해 놓으신 쑥푸대다. 울컥해서 들고 나왔다. 어머님 돌아가시고 몇 년이 지났는데 여태껏 예사로 보고 넘겼더란 말인가. 아침을 서둔 동서와 신우들이 바쁜 모습으로 들어온다. 반가운 얼굴들, 인사도 요란하다. 좀 늦으면 늦어서 미안하고 이러면 이런 대로 부진을 뜬다. 오랜만에 친정에 온 신우들이 손놀림보다 입이 더 호들갑스럽다. 옛날 이야기에서 빛을 못 본 이야기까지 웃음소리는 목젖을 넘어 숨이 차다. 참 좋은 날이다. 7월을 이날은 어머님의 기일이다. 해마다 이날이 되면 언제 빈 적이 있었나 싶게 어머니가 계실 때처럼 온 집안에서 사람 냄새가 풍긴다. 그럼 이웃에 사신 할머니들도 들여다보며 웃음을 보태준다. 정성을 다해 음식을 짓는다. 부엌방 바닥에 신문지를 깔아 자리를 대신하고 큰 후라이팬 곁에 둘러앉아 전하든 부침이든 예쁘게 만들어야 예쁜 딸을 낳는다면서 해픈 웃음들을 풀어놓는다. 7월의 더위에 불질하면
부엌 안은 찜질방이 되고 이마에 흐르는 땀을 훔치다 지칠 쯤이면 많이 웃는 작은 신우가 응가 시원한 맥주 생각난다. 그러면 어느새 냉장고에 있던 시원한 맥주병이 방 가운데로 내려앉는다. 괜찮다고 건조하면서 컵도 부딪혀보고 술 약한 아래동서까지 한 잔씩 한다. 술은 맛으로 마시는 게 아니라 분위기로 마시는 건지도 모르겠다. 아이고 이러다 술 취하겠는데. 언니가 막걸리에 설탕을 타서 내 처녀쪽에 자꾸 먹이더니만 그래서 술이 늘었다고 큰 며느리 탓을 한다. 냉맥주를 마셔도 그치지 않는 이마의 땀은 아마도 웃어서 맺혀진 이슬일 것이다. 우리 집엔 술 드시는 어른이 안 계셨지만 어머님 생전에는 집에 술 떠나는 날이 없었다. 술 좋아하는 집안 아재들과 동네 어른들을 위해서 어머님은 늘 술을 준비해 두셨다. 항상 사람을 기다리는 술이 있어서 어머님이 부엌이나 마당에 나와 있는 기척만 있으면 설명없이 헛기침을 하면서 아버님 친구들이나 집안 아재들이나 스스럼 없이 오곤 했었다. 지나가는 사람들까지 불러서 하나 오고 둘 오고 그렇게 모이면 이석하도록 자리 뜰 생각은 있은 듯이 모셨다. 마당에 놓인 목회불의 매캐한 냄새와 담배 피워 보연 연기가 집안을 휘젓다가 그도 힘이 빠지는 젊은 딸 며느리들은 제발 좀 돌아갔으면 싶어서 속상해했다. 그래도 그때는 엄마가 있어서 좋았다. 막내 입이 밀쭉거린다. 할매가 다 되어도 엄마는 그립고 보고 싶다. 늦게 와서 이른 저녁 먹고 마당을 평상에 둘러앉은 남정네들은 생류를 치고 문어도 오리고 한편에 목깨불을 놓는다. 생풀이랑 내가 내다 놓은 어머니의 쑥 부대에서 꺼낸 쑥대를 불 위에 덥석 얹는다. 생기하고 알싸롭고 연기가 콧물까지 불어낸다. 방에 들어가기 싫다는 아이들의 볼에 입술도장을 찍어주며 작은 방 모기장 안으로 아이들을 들여보낸다. 잡아야 할 것은 모기인데 아이들만 가두었다. 아이들에게 부채질하라고 문 앞에 선풍기를 돌려놓고 옆에다 쑥향 피는 접시를 놔둔다. 모기가 사람뿐만 아니라 모기불 연기도 좋아하나? 질세라 그것들도 집안에 충만한 사람 냄새가 좋은 모양이다. 디란 대밭에 있던 것들까지 죄다 나와서 장윤에 보고 처음이라고 기성을 부린다. 연기가 사방으로 모기를 데리고 다닌다. 연기랑 데이트를 갔는지 좀 뜸하다. 모기도 우리 대숲밭 모기 같은 모기는 세상에 없을 끼다. 큰 신우이가 옛날을 끄집어낸다. 그것은 모기만의 이야기가 아님을 안다. 지금은 일손이 미치지 못해 묵힌 밭이나 진배 없는 밭이지만 어머니 생전엔 그 밭이 옥돌 같았다. 7월 장마가 설핏 거치는 잡초가 웃자란 밭고랑을 손질하고 올 익은 고추도 따고 하느라 발길이 잦았다. 밭 곁에 대숲이 있었다. 그맘때쯤이면 대숲의 모기는 시커먼 게 까마귀만큼이나 커진다. 일하노라면 대낮에도 포식을 업무하는 모기들이 대목꾼보다 사납게 달려들었다. 그런 밭에서 일하시고 돌아올 때 어머니는 숲가에 무성히 자란 쑥머리를 한 움큼씩 따오셨다. 모기향이 없었던 시절엔 그게 방 안의 모기를 쫓아주곤 했다. 어머니 부르시면 네가 오나? 어서 오너라 하시며 반가워하시는 어머니. 도시에 나와 살면서 혼자 계시는 어머님을 뵈려 오면 여름날 낮엔 언제나 빈집이었다. 부엌을 둘러보고는 올해 밭에 계시겠지 하는 가나다란 마음으로 마을 어귀를 돌아 어머니가 일하시는 밭으로 갔었다. 어머니처럼 쑥머리를 따면서 가던 대숲과 어머니의 밭, 모기들이 마침 잘 왔다고 폭풍이 일어난 듯이 달려든다. 호미질 하시던 어머님이 나를 보시고는
서둘러 밭고랑을 넘어시면서 빨리 돌아가자고 재촉하셨다. 이젠 옛 일이 되었지만 그런 어머니가 오늘은 더 선하다. 마른 쑥잎을 비벼 접시에 숯불을 피워놓고 매를 올린다. 방 안에 쑥향이 그윽히 돌아 애련한 어머니의 향치가 새록새록 옷깃에 깊어간다. 형제자매 마당 가운데 평상에 모닥불로 앉아서 부채를 흔들며 옛 이야기에 도란도란 젖는다. 이슬이 내린다. 자정을 넘긴 시간이 촉촉해진다. 어머님이 더 그리워지는 7월의 밤, 쑥향에 피어난 그리움이 별빛에 어린다. 사실 가족이라는 단어에는 초월적 사랑이 들어있어서 굳이 사랑이라는 말을 할 필요가 없는 거지만, 그러면서도 가족이라는 말에 사랑을 덧달지 않으면 어딘가 밍밍하게 느껴지는 겁니다. 가족이라는 이미지는 사랑 중에서도 존재가 드러나지 않는 가장 희미하고 미미하고 보잘것없어 보이고 아무도 알아주지 않는 그런 사랑인 거지요. 화자는 이 이야기를 하면서 현대사회의 가족 개념을 짚어보고 있습니다. 자식들이 세상을 따라 다 도시로 나가버려서 내내 연한 쪽빛이나 서려 있는 빈집입니다. 현대인은 이렇게 이산가족이 되고 주말에나 열흘에나 한번 와서 안부를 물어보지만 실은 이도 쉽지 않지요. 맞아주는 이도 어여가라고 손 저어주는 이도 없으니 집은 언제나 큰 나무 그늘처럼 호젓하다. 고달픈 삶의 고독을 느낍니다. 그러면서도 아직은 안도해봅니다. 이제는 일가가 다 모이는 명절이나 제삿날에나 사람 사는 집이 된다. 현대사회의 단면을 이렇게 짚어봅니다. 실은 가족은 말이 많아요. 고부간의 갈등이니 명절 정허군이니 하는 배려니 양보를 원수 삼는 이기주의를 비롯하여 혼밥족이니 고독사니 하는 사회는 갈수록 삭막해지고 있는 그런 세상에 우리는 살고 있습니다. 요즘 시금치도 안 먹는 젊은 여자들이 많다고 해요. 시자가 들어갔다고 우스개가 아니라 실제로 그런 것 같습니다. 이 모닥불 피우는 밤은 지금도 멀어지며 사라져가고 있는 가족 사회를 돌아보게 합니다. 생전에 어머니가 뜯어놓았던 마른 쑥잎을 비벼 접시에 쑥불을 피워놓고 매를 올리고 방 안에 쑥향 그윽이 돌아 애련한 어머니의 향치가 새록새록 옷깃에 깊어가는 그런 밤을 그립니다. 어머니가 뜯어놨던 쑥. 당군 신화에 보면 쑥은 여자를 상징합니다. 쑥을 먹고 여자가 되잖아요. 여자는 곧 어머니요. 어머니는 집이지요. 가족을 이루는 집. 그 근처에 쑥향이 있습니다. 바람에 날아가 버리는 프랑스식 향수가 아니라 사람이 되게 하는 향기. 어머니의 덕으로 가족이 이루어지는 거 아니겠습니까? 모닥불은 혼자 피지 않습니다. 애써서 피어야 하지요. 모기를 쫓아가면서 형제 자매들이 모여서 도란거리는 행위가 모닥불 피우기라면 그 옛 이야기에는 어머니도 있고 돌아간 사람들이 다 살아서 함께하고 있으니 평상에 모여 앉는 가족이 바로 모닥불인 거지요. 이건 언유입니다. 이슬이 내린다. 자정을 넘긴 시간이 촉촉해진다. 어머님이 더 그리워지는 7월의 밤, 쑥향에 피어나는 그리움이 별빛에 어린다. 그래도 화자는 이렇게 절망을 거부하고 있습니다. 이 글을 읽으시는 여러분들도 같은 심정일 것입니다. 모닥불 피우는 밤 경청해 주셔서 고맙습니다. 우리들 먼 앞날에도 가족이라는 가슴에 이 모닥불을 피울 수 있기를 희망합니다. 감사합니다.